별 볼 일 없을 땐 인생 최고의 기회가 온다. 내가 하찮게 느껴질 때 세상은 조용해진다. 그 순간이야말로 진정한 나와 마주할 시간이다. 나의 초라한 모습을 존중하는 이가 있다면 그 사람은 내 돈도 명예도 아닌 그 그대로의 나를 존중하는 인생의 귀인이다. 평생 함께해도 좋은 것이다. 만약 그때 주변에 아무도 없다면 그것은 나를 낭비시키는 굴레에서 벗어난 순간이다. 나 자신과 더 가까워질 수 있는 시간, 나를 찾을 수 있는 기회이다. 쇼펜하우어가 말했다. 인간은 자신의 생각대로 된다. 내 하찮게 느껴지는 순간조차 생각과 마음으로 기회로 만드는 사람만이 진정한 자유와 자기 자신을 만난다. 모든 초라한 순간은 나를 단단하게 하고 내 삶을 더욱 빛나게 만드는 기회다. 당신의 마음을 단단히 지켜줄 철학, 구독으로 동행해주세요.